Hey, what's up, everybody? Welcome back to the Tea Does of the World channel. Welcome to this is your first time. I'm Nolan, with me, I'm Jericho, and we are here for my love mix-up episode 4. I'm excited for my gym 4th. They just keep on stealing my heart more and more these days. Especially Gemini. But like, yeah, I'm ready. To see what's next. Okay, here we go. Let's do this. In 3, 2, 1, play. So the fact that I don't think I remember the preview. Like, I don't remember the preview. My gosh, we're getting old. I don't even remember what I did an hour ago. You were walking. ช่วงนี้ต่อมเป็นไรเขาไหมเมื่อก่อนมันน่ารักอย่างนี้แท้ครับก็คิดว่าต่อมน่ารัก Oh yeah The friend got involved friend บอกไปเลยทั้งหมดเป็นแค่เรื่องเข้าใจผิดอ่ะเห็นครับบอกว่านายมีเรื่องจะมาเคลียร์กับเราDamn okay no pressure at all no pressure but here we are โอ้ยทำไมไม่กล้าพูดแต่กูพูดเองยางลบก้อนนั้นอะจริงแล้วมันเป็นเรื่องเข้าใจผิดอะจริงๆมันไม่ใช่ยางลบของไอ้ตอมมันนะแต่มันก็ไม่รู้จะปฏิเสธยังไงกูเปิดให้แล้วนะที่เหลือก็เคลียร์กันตามสบายเลยว้าว that's all I've done what I needed to do save the world reuse reduce recycleคือเราขอโทษนะที่เราไม่กล้าบอกตั้งแต่ที่แรกอ่ะขอโทษทำไมเราเองก็ผิดที่รีบสรุปเองอ่ะเพราะเราจริงจังเกินไปใช่ไหมโอเคบารอนชองเลยไม่กล้าบอก for your love นายไม่ใช่แบบนั้นจัมปินจะยังไงก็ช่างโคคาโคลาก็ถือว่าดีแล้ว Tropical Place FavorCoco out here making new flavors. But I think this is, I think it's very local, this one. Take it. Oh, it's horrible. It's horrible. Why did it keep making these horrible flavors? I'm not going to tell you. When I don't want to tell you.ก็ให้ทุกอย่างมันจบลงแค่ตรงนี้แหละ I remember something from the preview. He speaks to his friends on the basketball team. How can we forget the 14 million sponsors? Yeah, we are zero.I wonder why. We are struggling for sponsors. Sponsor said, we are not interested. And the series is good. I support it, but it's just... Yeah, damn. It's just... The lack of movement. Like the movement of... I'm screaming. Oh, กองทัพรู้เรื่องแล้วเหรอ ความผิดเราเองแหละที่ไม่บอกความจริงตั้งแต่ทีแรกอ่ะก็สมควรแล้วนี่ Your friends are irritating me. What is up with the scenes with the garbage cans? They're really out here pushing for recycling, hey?มีขยะอะไรไหมอ่ะไม่มีแล้วนะ Let me find out that recycling is a sponsor เฮ้ยอย่าคิดแบบนั้นสิอะตอมไม่ใช่คนกากซะหน่อยนะ Sir be happy that you're able to do that next to a trash can If you were to do that in New York Mama Rat infested เราจะพยายามตัดใจเป
They'll be snacking on their booty. They don't put it in the bins. They just put it on the ground. Erase her alliance. Dad. That. Dad. I'm not taking this pressure from you. ถ้าเห็นอะตอมไหมอะตอมหายไปไหนก็ไม่รู้อะไม่หรอคือเรื่องมันยาวอะนี่ไอตอมมันยังไม่เลิกคิดมากเรื่องกองทัพอยู่เหรอจับพิมก็ใช่เนี่ยนะถ้าเชื่อเราตั้งแต่แรกแล้วไปบอกความจริงก็สิ้นเรื่องไปนาน Please tell me the series just slaps him She's like so you're to blame แต่ว่าเรื่องบางเรื่องอะมันก็ไม่ได้พูดกันง่ายๆนะมันขึ้นอยู่กับทั้งสถานการณ์แล้วก็ disposition bitch เราก็ไม่ได้จะบอกว่ามันง่ายนะ Tell me you studied English Did I tell you studied English Oh she's mad look at her look at her ก็คนมันกากเองอ่ะไม่ยอมรับผิดเองก็สมควรโดนแล้วป่ะ Here we go Here we go Give it to us Give it to us คนไร้ค่ามันก็แค่มาอยู่คนเดียวแหละดีแล้ว Now that's a slap. The Busabans can learn a thing or two. So happy that they gave us the slap. That was open-handed, Nolan. Mama, she folded skin. She folded skin. Serves you right.I hope that palm has left a print. Can't wait to rewatch this episode again. I want to see that slap. Dad. What is this? You can't see me. Repeat.กูจ่าไปหมดแล้วเนี่ย Love you right สมควรแล้วมึงอ่ะจะเป็นเพราะนั้นก็เลยทำให้กูตาสว่างรู้ความจริงว่าทำไมมัดมีถึงโกรธกูขนาดนี้มึงรู้แล้วเหรอใช่กูรู้แล้วว่ามัดมีชอบมึงใช่ไหม Oh God he doesn't get it you deserve the other side slap Dad.I want someone to give him a Gloria kick. Our girl can do it. Mudmi can do it. หรือว่ามัดมี่ชอบไปกองทัพ ไอ้ฮะ กูไม่คุยกับมึงแล้ววะ โง่ Period. That. พูดอะไรกูอ่ะ เฮ้ยกลับมาบอกก่อนดี ไอ้อาตอมอาตอมคะแนนสองมิดเทอมออกแล้วนะเช็คในไลน์กลุ่มไว้เลยขอให้ลูกช้างสอบผ่านด้วยเถิดสาธุ Not your friend of the results are out already เฮ้ยตกเหรอตกตกใจอ่ะเราได้คะแนน16เต็ม20อ่ะจริงเหรอ What's the name for your friend อะตองเก่งทีเดียวเลยกองทัพกองทัพเราสอบผ่านว่าเป็น 80% mind you ขอบใจมากนะที่ติวให้อ่ะ What did he get? เก็บทรงหน่อย 24 out of 20 ว่าจะตัดใจแล้วไงแต่นั่งอยู่ใกล้กันแบบนี้จะให้ลืมได้ไงอ่ะ You probably got a very disappointing 24 out of 20ทุกคนอาจารย์เขาปรับผังที่นั่งใหม่ตามคะแนนสอบอ่ะเดี๋ยวใครย้ายไปนั่งไหนมาดูเอาเองเลยนะ Not the new seating chart โหอยู่ห่างคนละฟากเลยอ่ะ I'm gonna miss you ก็ดีแล้วไงเราจะได้ไม่กวนนาย But I wanna be bothered by you
ขอบคุณมากนะสำหรับที่ผ่านมาโชคดีSlap him again. Joe, เจอกันอีกแล้วเนาะเรานี่มันเนื้อคู่กันจริงๆเลยวะนี่มึงเห็นกูไหมเนี่ยกูอยู่ในสายตามึงอยู่ปะเนี่ย No dumbass. That means too far. Oh. And now you're gonna realize. Hopefully.That you done fucked it up. วันนี้ทำได้ดีมากเดี๋ยวเราพักกันสักแป๊บนึง One of my favorite people in the whole wide world. Look at legs. Did he say he jiggled when he put his head down? พร้อมยังพร้อมแล้ววะกูพูดได้พักนะ That ไม่ใช่หมายถึงมึงอ่ะพร้อมจะเล่าให้กูฟังหรือยังเรื่องอะไร You are a friend of you are a true friend ทำไมจะไม่รู้ว่าลูกทีมกูมีเรื่องอะไรในใจอ่ะเห็นมั้ย feeling troubled คือมึงกำลังคิดมากเรื่องแข่ง No คือมันเพิ่งมีคนมาสารภาพรักกูฮะทำไมไปทางนั้นวะคือกูก็พยายามให้คำตอบเขาแต่ว่ากูยังไม่ทันให้คำตอบเขาเลยอ่ะเขาก็ดันมาบอกกูว่าที่เขาสารภาพรักกับกูอ่ะมันเป็นเรื่องเข้าใจผิดเอ้าก็ดูจบแล้วนี่ทำไมมึงดูคาใจอ่ะ Go select a person ทำไมวะหรือว่ามึงชอบเขาแล้ว Period You are a smart cookie ไม่รู้อ่ะ Smarter than the average bear กูไม่เคยมีความรักมาก่อนอ่ะโยกะก็มีโยกะโยกีมันรู้สึกยังไงคุณพอรู้ป่ะกูอ่ะก็ไม่รู้เหมือนกันว่ะ I'm screaming Lord น้องสาวกูเขาชอบดูพวกซีรีส์รักเดี๋ยวกูลองไปหาข้อมูลมาให้นะ You better consult มึงไม่ต้องคิดมากหรอกสู้ๆ See สู้ๆ Fighting Laban Wait, isn't it? I'm screaming. Isn't the third body coming in? ดูดิเขาแล้วต้องตกอยู่เลยนี่เกือบเต็มนะผมไม่ได้ลอกข้อสอบอะครูผมแค่มีคนช่วยติวให้เฉยๆอะอย่างนั้นเนี่ยพาคนที่ติวให้เธอเนี่ย Even the teacher is gooped and gagged. What did you do? ผมคนติวให้เองครับ Oop. There you go. Tutored. อีกอย่างอาตอมเขาไม่ใช่คนแบบนั้นนะครับผมกล้ารับประกันครับ Must be nice being smart They just believe you ที่จะออกไปแข่งรอบสถานที่ขอบใจมากส่วนเรื่องอาตอมอ่ะเดี๋ยวครูอธิบายสถานที่เองโทษทียังไม่ตกใจนะ This man let me tell you Nolan He might have small roles but booked and busy honey Dad always ใช่ครับทำไมล่ะครับ Professor Ogilvy พอดีเลยทีมบาสของเราเนี่ยมีเรื่องให้ตอมช่วยหน่อยโอเคช่วงนี้ครูจะยุ่งเกี่ยวกับการทำแบบประเมินหน่อยนะสัปดาห์หน้าเนี่ยเราจะมีแข่งกระชับมิตรกับโรงเรียนบัวพาพิรุณละครูเลยพาผู้จัดการทีมชั่วคราวมาแนะนำให้รู้จักมาแนะนำตัวหน่อยสวัสดีครับอาตอมครับฝากตัวได้ครับA lot of basketball team managers sat in there. Yeah. It's all about basketball this summer, apparently. Basketball and garbage cans. That. ลงทุนมาเป็นผู้จัดการทีมขนาดเนี้ยแสดงว่าอาตอมอ่ะก็ยังไม่ตัดใจจากกองทัพใช่ไหมป่านนี้ร้านน้ำน่าจะใกล้ปิดหมดแล้วอ่ะฝากด้วยนะเดี๋ยวเรารีบไปนะWhy do you keep running, sir? Runs everywhere. Isn't that the same character in
the Japanese VL running everywhere. Mama running everywhere. สุดฟินสดชื่นสุดฟันสนุกต่อที่ Oishi Club. แลคตาซอยงาดำเข้มประโยชน์ทุกคำหอมงาดำอร่อยมากอร่อยมากเบลล่าเลือกเนกโกสูตรที่เหมาะกับแมวแต่ละช่วงวัย I'm done counting to be honest with you Cancel ทุกเรื่องยากด้วย Canon Printer ครั้งแรกกับไก่ทอดรูปแบบใหม่ The Whole Chicken สั่งเลยที่บอนชอน I wanna have the whole chicken from Bon Chon But if I do, I want it from that specific mall that I had it in the last time. Because that mall is beautiful. Closed it. ขอบใจมากนะแต่ว่าครั้งหน้าขอเกลือกับไอเย็นด้วยนะโอ้ Sports drinks and refreshing towels. That. Walking like an icon. Walking like an icon. The way she came in that basketball court, like.I'm here, and y'all are queer. That. And y'all better get used to it. Happy Pride. Not me. ไม่ตัดใจอะไรแล้วเราโดนอาจารย์มาครับอ่ะ I hope I see her more. หน้ามันนะเรายังไม่อยาก I think we will. แต่ว่าตอนนี้กองทัพเขากำลังระเบิดฟอร์มเลยนะมันมีอย่างมาหลอกเรานะเราพูดจริงๆนะก็อาตอมก็หันไปดูเลย I'm screaming You better lay it up Jericho knows the terms อาตอมฟังเรานะเพราะว่าอาตอมอ่ะเราคงตัวเองดีกว่าถ้าเกิดว่าอาตอมอยากตัดใจอ่ะก็ตัดได้นะแต่ว่าถ้าตัดไม่ได้เรามีตัวช่วย YesRugby especially. Rugby. Oh, rugby. The mama. The man. Oh, Lord. The man. Did they run out of water? Atom, I'm going to go to the water. I'm going to go to the water. Of course.มันมีมันบอกน้ำชะโครกไหมนี่ไงตอม Don't be suspicious Don't be suspicious ยังไงก็พุงอันเนี้ยตัวไว้ตลอดเผื่อโชคร้ายอ่ะจะได้กลายเป็นโชคดีสู้ๆนะตอมเดี๋ยวเราต้องกลับชุมนุมแล้วอ่ะตอมก็รีบไปซื้อน้ำให้กองทัพด้วย Close the cooler The ice is gonna melt Oh look at her walking Look at her That casually ป่านนี้ร้านน้ำน่าจะใกล้ปิดหมดแล้วอ่ะอาชวลีฝากด้วยนะได้อ่ะเดี๋ยวเรารีบไปนะลุกเลยสักครู่หน่อยครับขอซื้อน้ำคนหนึ่งได้ไหมครับร้านป้าปิดแล้วจ้ะโอ้โหครับผมขอซื้ออีกคนหนึ่งไม่ได้หรอเพื่อนผมอ่ะเพิ่งซ้อมบาสเสร็จอ่ะเขากินแล้วจะได้สดชื่นเร็วๆหน่อยแล้วกันหาอะไรอ่ะหาเหรียญเหรอแต่ how did you lose it ยังอ่ะป้าต้องรีบไปละสแกนจ่ายแทนได้ไหมครับเร็วๆหน่อยแล้วกันนะ don't even have the phone เจออีกพอดีน่าจะลืมโทรศัพท์ไว้ที่สนามครับงั้นป้าไม่รอแล้วนะป้าต้องรีบไปรับลูกจ้ารอตั้งนาน1นาทีก็มีค่าลูกเอ้ย she said you're not getting one oh. ตอมทำไมนะทำไมเรื่องง่ายๆแค่นี้ทำไม่ได้ I would like to know how you lost the money It's two coins, honey เป็นไรป่ะหายไปนานเลยอ่ะอ๋อนายต้องขอโทษนะว่าทำเหรียญนายหายอ่ะเอ้านี่ของเราป่ะขอบใจนะWow. ก็เราเช็คมาแล้วเขาบอกว่าสีมงคลเรื่องความรักวันนี้คือสีเหลืองเราก็เลยหาของที่เป็นสีเหลืองมาให้ตอมไง Period Period นายไม่ต้องขอบใจ I just love the fact that he couldn't see it but period ขอบใจนายอ่ะเรื่องที่เราโดนหาว่าเราเขา How come I'm upset? How come it's not Pokemon? นายนี่ชีวิตดูวุ่นวายดิเนาะGirl, those bottles are sold out.
ต้องช่วยก็ได้ไม่ได้หรอก อยู่มาขนาดนี้แล้วอ่ะจะให้ทำเฉยเหรอ I can't wait to try that because I know you didn't like it One of my patrons is there at the moment and she likes it okay hands. I want to cap that ass touching hands oh dear oh พี่เหรียญดิเฮ้ยเอาเราหางนานอ่ะที่เขาบอกว่าสีเหลืองนำโชคอ่ะจริงด้วยI'm sorry. Wow. Oh. Okay, come on, let's go. Now, I'll eat the cake and then come back. Oh, go first. Okay, see you. Come on, what is this class? Home ec. Homemaking? Homemaker? Home economics. Home economics, yeah. Not. Can we? Hey! What is your name, huh?เธอตบเราทำไม You deserve it Ask me again and you get another one On the other side ไอ้อะตอมชอบของทำจริงๆใช่ไหมนั่นไง Then why did you fuck it up sis ไม่น่าเลยตอมเอ้ย Unbecoming ไม่น่าเลยเหรอนายพูดจาใจร้ายกับอะตอมขนาดนี้ได้ยังไงอะThe terms of this series. กูถามมึงจริงๆนะมึงชอบไอ้กองทัพใช่ปะ No, not the hot dog sandwich. อาการออกอย่างนี้กูทายถูกใช่ไหมมึงรู้ไหมเนี่ยมึงเกือบทำให้มัดหมี่ตกกูอีกรอบแล้วเนี่ย Pick up the sandwich. Pick up.นายพูดจาใจร้ายกับอะตอมขนาดนี้ได้ยังไงอะที่เราบอกว่าไม่น่าเลยอะเราไม่หมายความว่าอย่างนั้นนะเราหมายความว่าเราไม่น่าไปพูดจาแบบนั้นใส่มันเลยอะ แถมยังทวีมันเลิกกันอีกอะโอ้ยแอลองไนท์ is shaking มันเพื่อนภาษาอะไรวะเนี่ยพอเราเป็นแบบนี้เองเวลาอะตอมมีอะไรมันถึงไม่กล้าพูดกับเราตรงอะครับเราว่ามันไม่ใช่แบบนั้นหรอกนะเพราะว่าสำหรับอะตอมอะฮาร์ปเป็นเพื่อนที่สำคัญมากๆนะคะอะตอมเขาเลยไม่กล้าพูดตรงๆโอเคโพลแอบดูเพราะสุดท้ายอะ อะตอมเขาก็กลัวว่าต้องเสียนายไปไงกี่ปีแล้ว Yes the good part of waking upรู้แบบนี้แล้วอ่ะมึงยังจะโอเคกับกูใช่ไหมอ่ะไอ้ตอม He said I'm not raising this guy. I don't want to ruin the shot. คนนี้มันมองเรื่องนี้ผิดปกตินั่นแหละที่มันไม่ปกติอ่ะมึงอ่ะยังไงก็คือเพื่อนสนิทกูเว้ย Ally. A close friend.Not even best friend, just a close friend. What a very short shorts. That's what I was looking at. I was like, why is the shorts shorting? That. That's so half your thighs out. What's up with the business casual blazer? ต่อยนี้กูจะช่วยมึงสมหวังกับกองทัพเองโอเคปะ The business casual งั้นเริ่มจาก The sports blazer มันมีฝากถึงลบนี่ไหมให้กูอ่ะแล้วก็ฝากข้อความมาถึงมึงด้วยนะฝากมาบอกมึงว่าพันธมิตรยางลบสู้ๆมันหมายความว่าอะไรวะไม่รู้ไม่รู้เลยไม่รู้น่าจะหมายความว่าอย่ายอมแพ้มั้งนะเฮ้ยเจอกัน What about your sandwich? Jerry, can I consent about the food? ได้เอาไปใส่ตอนเชียร์จะได้สมกับเป็นผู้จัดการทีมเลยกองทัพ
Oh, Miss Competition is here. ไม่กลับมาเจอกันสักทีนะDon't worry, Atom. We are ready to fight with you. Miss Dane, is that you? Madmi will slap her. This is cute. Contact lens at QView. Were they always a sponsor? You know cake? อร่อยทุกที่ QView, yeah. I can't remember. Look at all those flavors. เอาขนมอะไรไหม Twisco is also one. Does I know? Grab food, hot deals. Does I know? ลดแรงทุกวันอิ่มคุ้มทุกเวลา Okay, we're done.Derek said Ink has no one is still questioning. They said, Nolan, can't you see? You need At one. At QVO. Why are we out here acting like this man put in palette context?ลงมามาลงมาคือเราศึกษาหาข้อมูลเรียบร้อยแล้วเนี่ยว่าของเนี่ยต้องไปเก็บที่ไหนเดี๋ยวตามเรามาเลยทางนู้นเอาช่วยเด็กเรียนไปก่อนครูอยากให้เราแนะนำอยู่นะแต่ว่าเนี่ยโรงเรียนเก่าของเจ้ากองทัพมาเข้าปั้นเขาไว้ดิเอ้าทำไมครูไม่บอกผมก่อนนะก็รอให้เองเล่นใหญ่นี่แหละตามกูมาเลยเดี๋ยวพาไปกินร้านอร่อยอร่อยHe's an icon. He's a legend. He said, "I'll take you with the good 4 years." Yes. นายจะมาซ้ำเติมอะไรเราอีกไม่ได้มาซ้ำเติม insult to injury. อันนี้เป็นเสื้อเก่าเรานายเอาไปใส่ตอนเชียร์จะได้ส่งมาเป็นผู้จัดการทีมหน่อยNo, you look like his man. Gong Tap. Oi. Oh, Care. Let's come back to you again. Come on, clairvoyance. Before, we were three people playing bass together. Until we were with Gong Tap, we were playing bass in Mossy. Oh, is she? Now we are captain of the team.He should have the goal. That you can't play with the girls. That hard. Huh? Oh, wait, hold on. Can we look at that food? I want another white shirt, please. Oh, that looks so good. He likes to wear one. Before, he was very famous. Wait, who is Slam Dunk?จำได้เมื่อก่อนแกชอบเอาประโยคที่พูดอ่ะมือซ้ายนะมือซ้ายแค่ช่วยประคองนี่เห็นไหมโคตรเบียวอ่ะตีมือกันโคตรเท่ I even got me like special sourdough bread เออใช่กองครับวันนี้แห่งเจ็ดอย่าลืมนะเรามีเรื่องต้องเคลียร์กันนี่พวกแกสองคนยังไม่เลิกบ้าเรื่องนี้อีกเหรอOop! Oop! You better catch. ข้าวปั้น สองคนนั้นเขามีเรื่องอะไรกันเหรอไม่รู้ดิแต่เวลาแคร์เจอหน้าทัพทีไรอ่ะมันชอบท้ายกองทัพแข่งบาสหนึ่งต่อหนึ่งเอทัพบอกว่ามันเดิมพันกันไว้อ่ะเดิมพันอะไรอ่ะทรงนี้จะมีสักกี่เรื่องก็คงหนีไม่พ้นถ้าเราชนะบานนายอ่ะไอ้ต้องยอมมาเป็นแฟนกับเรานะเออคนซึ้งๆยังไงแคร์นะก็คง If you don't go over there and Gabriel Montez that game If you know you know The legend Mama เอาเลี้ยงเลี้ยงเราทำไมอ่ะ That was stupid. And I made a mistake. ขอบคุณที่มัดหมี่ช่วยเตือนสติเราไหม That. Bring me back.
to my senses. Dad, my senses. Dad. Oh, you're so jealous. If that day, Mad Mi didn't answer us, then we won't be able to think. Don't apologize now. I think we should let Mad Mi answer us more often. So, are you into little? Are you little? Excuse us. เราขอโทษ เราแค่พูดเล่นอะ เจ็บไหม Girl Of course it hurt that man flew to the floor ขอโทษนะ Remember you folded skin honey folded skin and somehow two of them are folding right now That.เป็นไรเลย like fresh laundry out of the basket น่าโดนตบจริงแหละก็ you have glitter on your face or you just glistening รีบกินก่อนเดี๋ยวมันจะหายเย็นงั้นเดี๋ยวเราไปก่อนนะไม่กลัวแล้วบ๊ายบายQueen เดี๋ยวเริ่มวอร์มอัพได้เลยพอวอร์มเสร็จแล้วเนี่ยก็มาตั้งแถวซ้อมเลยอัพกันนะ The world of Paris Hilton's new hit song I'm free Nobody in this room can take my crown Nothing in this world can bring me down I'm telling you I can't shit นี่ของเราเอาเหรอ Because I'm free to do what I want to do That and it was my life เฮ้ยนี่แกยังใช้ผ้าที่ฉันซื้อให้อีกเหรอทำไมอ่ะเขาจะแย่แหละอยากได้อันใหม่ยังไม่เป็นไรนี่ใช้ได้อยู่ใช้ไปเมื่อกี้มีอะไรจะพูดป่ะตอบอ๋อคือพอดีเขาเรียกตั้งแถวแล้วอ่ะนายรีบไปสิอืมเจอกันสู้ๆเพื่อนYou know they're going to sell that towel. I know, and I want it, but I'm not going to do it. I'm not going to do it. $85 shipping. That's for a towel. For a $4 towel. But you know they're also going to charge me like $20 for it. ทำไมคิดงั้นอ่ะก็เห็นใส่เสื้อบาสของกองทัพอ่ะยากนี่เราเข้าใจอะไรผิดหรออ๋อคือกองทัพมันให้ยืมใส่เชียร์เฉยอ่ะแค่ต้องหากถึงจะเรียกว่าสนิทจริงๆอ่ะก็ต้องสนิทแหละเราสามคนอ่ะเป็นเพื่อนกันมาตั้งแต่ประถมกองทัพคิดอะไรในหัวเราก็รู้หมดแหละงั้นลูกเนี้ยแค่รู้ป่ะว่ากองทัพจะทำอะไรเราว่ามันจะแกล้งหรอกว่ามันจะส่งOh? แต่จริงๆจะชุดเองยูเบอร์ไทเก็ตทูเดอะเพ็งมาเจอร์ก็เซดเห็นไหมบังเอิญดีเนาะถ้าไม่เชื่อก็ลองอีกทีก็ได้นะอย่างลูกเนี้ยโดนประกบยังไงก็ต้องส่งไม่อ่ะปุ๊บแค่นี้มันไม่อยู่หรอกเรามาส่งตอนนี้แทนต่างหากWhy are you telling? If you know this, you would have used it to other to your advantage. What if it can let the other team in your team win? He feels bad. Teacher, what are you picking up on? I see you looking over here.
He feels terrible because เพื่อความรักอ่ะต้องทำขนาดนี้เลยเหรอต่อให้อยู่คนละโรงเรียนอ่ะก็เปลี่ยนใจฉันไม่ได้หรอกมันต้องมีสักวันที่กองทัพแพ้อ่ะอาจจะเป็นวันนี้ก็ได้นะพ่อครับพี่ขอร้องเธออย่างลบถ้าเราเป็นคู่กันจริงช่วยส่งพลังให้ผมไปทันด้วย He's going back to this. Yes. He's gonna go Gabriella Montez in. But of course, I'm hoping that he arrives after the game to have a conversation where Sab tells her that there's someone else that I like. And then she's gonna be like, is it the one wearing your jersey? And they're like, how did you know? And she'd be like, dumbass, he's wearing your jersey, of course I would know. Did you see how I did a whole storyline for this show in the time of the adverts? So technically this episode is like 25 minutes long, the other 20 minutes are ads. Bye bye. นายไม่ขึ้นไปเหรอเดี๋ยวเรามีธุระแค่นิดหน่อยอ่ะคุณนายแบนก่อนเลยเดี๋ยวเรากลับเองเอ้า Loving you is the right thing to do How can I ever express the way I feel เอาแล้วคู่นั้นนะสารภาพรักกันชัวร์ Mama no one asked youถามจริงเพื่อความรักอ่ะต้องทำขนาดนี้เลยเหรอใช่ต่อให้อยู่คนละโรงเรียนอ่ะก็เปลี่ยนใจฉันได้แล้วถ้าฉันชนะต้องทำตามที่สัญญาณไว้นะอืมงั้นเธอเริ่มก่อนเลยแข่งกันมาไม่รู้กี่ร้อยครั้งแล้วดีไม่ดีนะมันต้องมีสักวันที่กองทัพแพ้อ่ะอาจจะเป็นวันนี้ก็ได้นะไม่แพ้ฮะอ๋อพอดีเพิ่งนึกได้อ่ะลืมมือถือไว้ที่นั่นอ่ะโทษครับพี่จอดรถหน่อยครับผมต้องกลับไปเอาของอ่ะขอร้องเธออย่างลบถ้าเราเป็นคู่กันจริงช่วยส่งพลังให้ผมไปทันด้วย I bet you're leaving your phone. Nobody's gonna steal it and just leave it there still. But it'd still be there. That bus is gonna...What you do? Hi, you know what I'm like. ขอโทษนะ Gabriella Montez tried. แต่เรายอมให้เธอชนะไม่ได้จริงๆอ่ะทำไมอ่ะหรือว่าใช่พี่นายก็ชอบเข้าบ้านเหมือนกันเนาะ I knew it. ฮะไม่ใช่เอ้าแค่ไม่ได้เดิมพันกับกองทัพหรอว่าจะเป็นแฟนกันอ่ะไม่ใช่แล้วเราเดิมพันว่าถ้าเราชนะกองทัพต้องช่วยเราจีบข้าวปั้นต่างหากโอ้คืองี้เรากับข้าวปั้นอ่ะสนิทกันมานานถ้าจะให้เราเข้าไปจีบเฉยเลยมันก็แปลกๆปะก็เลยจะให้กองทัพมันช่วยอ่ะแต่ yes put 4 and 9 together and got to 13 and then put 5 away and 8 ก็ทำง่ายมากใช่ไหมขอให้แกช่วย fully on ขนาดจะซื้อผ้าเช็ดเหงื่อให้มันอ่ะยังต้องทำฟอร์มเสื้อให้แกด้วยเลย so confusedโทษทีอ่ะนี่ของเราสรุปเราเข้าใจผิดหมดเลยเหรอเดี๋ยวนะท่านนายไม่ได้ชอบข้าวปั้นอ่ะจะมาปัดบาสเราทำไมอ่ะแมน Come on you better add girl คือเราเดินผ่านมาเฉยๆอ่ะก็เลยอยากมาแจมด้วยไม่มีอะไรสิ one plus one equals two ตามนายลืมโทรศัพท์ไว้บนรถอ่ะครูให้วนกลับมาเลยเนี่ยเอ้าจริงเหรองั้นเราขอตัวก่อนนะขอโทษทีอ่ะที่มาขัดจังหวะ Sweating Sweating เออบ๊ายบายนะคะ Motherfucker ran Motherfucker ran ยังไงต่อเนี่ยจะแข่งต่อป่ะโอ๊ยช็อตฟิลหมดละ The vibe got killed แกกลับไปกับเพื่อนแกเถอะจะดีเหรอShe said, let me read the room. คิดไปคิดมาเรื่องของฉันอ่ะฉันก็ควรจะจัดการเอง That
ไม่รบกวนกันแล้ว She said let me just figure this out on my own เออขอถามอีกเรื่องได้ป่ะตอนที่แคร์ชอบเขาปั้นอะรู้สึกไงอ่ะ She's gonna be like all day I think about him Oh Lord Mama so many spaces in the bus But there's only one space Gosh here we go Cow ไม่รู้อ่ะพอดีว่ากูแข่งไม่ได้เสร็จไปสามแล้วกูก็ไม่คิดว่าจะไปแข่งต่อด้วยขี้เกียจเหรอเขายังชั่วหมายถึงเขายังชั่วที่ไม่ต้องไปปวดหัวไก่แข่งไง once again มึงสองคนนี้นิสัยเหมือนกันเลยนะอะไรกูไม่ได้ชอบไปแข่งนะไม่เหมือนไม่Bad. Now let's talk about y'all. Sir, the way they look staring at him. My God. When did Jim and I become 25? He looks so grown. For a 20-year-old who filmed this when he was 19. We have to ask you. Because you know what? He's a grown man. Dad. I do whatever I want to do. And he is free. ส่วนอันเนี้ยดัดเดี๋ยวเราใช้เองใช่นะ I love you all Did I mention how much I love you all He said I'm never gonna make you understand my feelings ever again อ๋อเฮ้ยนายเราง่วงมากเลยมาดีขอตัวน้อยก่อนนะI love it. ตอนนี้แคร์ชอบข้าวปั้นอะรู้สึกไงอ่ะโอเคแม่มอดิจิตาลิม Listen here. ไม่รู้ดิแต่ว่าเหมือนจะมีคนบอกว่า Clear Danes, Miss Ma'am. ตอนที่เราชอบใครอะสารเซโรโทนินจะหลั่งโอ้แล้วมันจะเหมือนมีผีเสื้อบินโอเค butterflies.มันไม่ต้องขนาดนั้นไหมของแบบนี้มันง่ายกว่านั้นเยอะ That when you can't get them off your mind ถ้าแกชอบใครอ่ะใจแกจะรู้เองยังปูซึมออโตมิตบอกเตบอก That I can't wait to dance to the song when Gemini's performing itWhat was that? What was the reason? It's over? Yeah. Oh my. Yeah. Yeah. I know. That went by fast. Also, how far is the school? If you have time to fall asleep, I see you at the back, sir.Your heart will tell. That. This man is listening to your heartbeat. Listen to your heart. When it's calling for you.
8. Period. Period. They then said happy pride. Oh, it's the camping episode already? Dang, that's fast. What if like the camping episodes was like in the last quarter or something? I feel like it's like the very like last. Oh, but then I think they are doing more chapters. I think there are more chapters. What a great start of the weekend. What a fucking great show. Dream TV, y'all ate. Y'all eating. I mean, that was perfect. I said it. Perfect. I need nothing more from this show. And I need nothing less from this show. Perfection. And that's on Tuldokism. Thank you. That was my dissertation. Just, you know, we'll be out here with our statements, our thesis statements, our synopsis, and declarations of independence. The way y'all be out here. Miriam who? That. Honestly, Miss Webster, get it together. That. Get it okay. together. Britannica of Encyclopedia could never, Mama. Mama, go home. Go home. Let's go home. Google? Google. Not the Google. Google. Oh, I thought that was perfect. Oh, I love the show so much. But yeah, if you guys enjoyed that reaction, please give it a thumbs up. Let us know what you guys think about my love mix-up episode 4. Oh my gosh, only 4. We have like 8 more to go. 8. And it's gonna eat. So yeah, also please subscribe to the channel, hit the notification bell so you know whenever we upload, and check out our social list down below. And until next time, guys, we bid thee farewell. Farewell.